심장 박동의 변화를 잘 살펴보는 게 중요합니다. 그래서 저희는 이제 태아의 심호의 변화를 한 곳에서 앉아서 이제 관리하는 그런 시스템을 잘 갖추고 있고요. 아기가 상태가 안 좋으면 심장이 많이 뛰기도 하지만 네. 또 심장이 떨어지기도 하고 떨어지기도. 그 태아 심음이 너무 똑같이 약간 변화 있게 뛰어야 아기가 건강한 상태인데 네. 변화하지 않고 쭉 뛰면은 그것도 아기가 안 좋다는 사인일 수 있거든요. 아. 근데 이런 이 모니터링 시스템이 갖춰져 있지 않으면 네. 가끔 한번 들으면 이런 변화를 놓치기가 쉽습니다. 아. 그래서 이제 저희 병원에서는 오래전부터 10년 넘었죠. 이제 중앙에서 다 이거 이제 보고 이제 문제가 있으면 이제 사인도 나오고 이런 시스템을 갖추고 있고요. 그리고 저희 병원에서 이제 필립스 제품이라고 어쨌건 가장 그 고가의 오. 제품을 갖추고 있어서 여러분들이 진통할 때 좀 안전하게 하실 수 있도록 나름 노력하고 있습니다.